పాడుతా తీయగా చల్లగా. ఇప్పుడు రాబోతున్న అమ్మాయి శ్రీ వైష్ణవి. శ్రీ వైష్ణవి ఎంపిక చేసుకున్న పాట వేటూరు సుందరామూర్తి గారి రచన, కెఎం రాధాకృష్ణ గారి సంగీతం, శ్రేయ ఘోషాల్ మూల గానం, ఆనంద్ సినిమా నుంచి వచ్చే వచ్చే నల్ల మబ్బుల్లారా. చెప్పాలన్నా అందులో ప్రణవాన్ని చూపిస్తాడు మహానుభావుడు వేటూరి. ఎంత గొప్ప కవి అంటే ఆయన అంటాడు ఎక్కడో చోటది, ఒక ఒక గొప్ప అందాన్ని చెప్పవలసి వచ్చినప్పుడు ఆయన చేయమంటాడంటే, చాలా అందమైన అమ్మాయి రాజహంసవో అంతవరకు బాగుంది, రాత్రి హింసవో అంటాడు ఆయన. ఎవరంటారు చెప్పండి, ఇది ఎవరి డబ్బు సొమ్ము చెప్పండి, ఇది నిజానికి అసలు అలా ఊహించటం. రాజహంసవో రాత్రి హింసవో ఎక్కడ ఆశ్లీలం, ఎక్కడ దొరలదండి ఇక్కడ మహానుభావుడి కళ వేటూరు. అటువంటి వేటూరి కలం ఇవాళ శ్రీ వైష్ణవి గళంలో జీవించింది ఇవాళ. సాహిత్య పరంగా నువ్వు చేసిన తప్పు అర్థమైందా నీకు, ఏం చేసావు చెప్పు. సెకండ్ చరణంలో లాస్ట్ కదా, అది కవికి ద్రోహం చేయడం కదా. అక్కడ మంచి మాట రాశాడు, నువ్వు అది మొదటి చరణం చివరిన ఏముంది, అదే ఆయన రాసింది నల్లని మేఘాల మెరుపులందం.
తీరని దాహాల వలపు పందెం కదా. నువ్వు అక్కడ మొదటి చరణం చివరి పాడిందే పాడేశావు, అది పర్వాలేదు. ఈ కళ్ళలోనో పొంగుతున్న బాధలెన్నో, ఇంద్రధనుసులో తలుకుమనే ఎన్ని రంగులు, ఆ పై స్థాయిలో ఎక్కడ వచ్చినా కూడా నువ్వు శృతి చేరి చేరకుండా ఉంటున్నావు. పల్లవులన్నీ బాగున్నాయి. తర్వాత శ్రవణ మాసాల జలతరంగం, ఆ ఋషభం వస్తున్నప్పుడు అది ఋషభమా షర్జమా తెలియట్లేదన్నమాట. శ్రవణ మాసాల జలతరంగం, జీవన రాగాలకిది ఓ మృదంగం, ఎంత బాగుందో కదా. ఆ ఋషభం కొంచెం షార్ప్ అవుతుంది. ఇది ఎక్కడ వచ్చినా కూడా కాస్త తక్కువగానో ఎక్కువగానో ఉంటుంది అన్నమాట శృతి పరంగా. నేను ఈ రాగాన్ని ఎంచుకున్న అతన్ని అభినందిస్తున్నాను, రాధాకృష్ణుని. ఎందుకంటే ఈ రాగాన్ని నాకు అతను ఎంపిక చేసినందుకు ఎందుకు అభినందిస్తున్నానంటే, చిన్న బాధ కూడా ఉందన్నాను కదా, దరే తానరా, ఈ బాధలో చిన్న పెయిన్ ఉంటుంది ఈ రాగంలో. మామూలుగా గజల్లో వచ్చేటప్పుడు అంతా కూడా విరహం చూపించడానికి ఎక్కువ ఈ రాగాల్లో పాటలు చేస్తారు. ఈ పాటలు ఎందుకు పాడారంటే, ఆయన హృదయం ప్రక్రియ ఉన్న కూడా బాధలెన్నో మాకున్నాయి, దానికి తగినట్టుగా ట్యూన్కు రాసినటువంటి ఆ మహాకవికి, అంత చక్కటి ట్యూన్ చేసిన రాధాకృష్ణన్కి, చాలా బాగా పాడిన శ్రేయ ఘోషాల్కి, బాగా పాడడానికి ప్రయత్నిస్తూ ఆ ఎత్తుకు ఎదగడానికి బాటలు వేసుకుంటున్న నీకు, నీకు వెనకాతల ఫోర్త్ నోట్లో అందరూ సపోర్ట్ చేసిన వాళ్ళకి శుభం.